హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుధా చెఫ్. ఈరోజు నేను ఈ యొక్క వర్షాకాలంలో అండి చాలామందికి గొంతు నొప్పి, దగ్గు, జలుబు ఇలాంటి వాటితో బాధపడుతూ ఉంటారు కదా. ఇలాంటి వాళ్ళ కోసము నేను ఒక మసాలా టీని ఇక్కడ ప్రిపేర్ చేస్తాను. ఇది వేడివేడిగా తాగినారంటే మీ యొక్క జలుబు, దగ్గు ఇలాంటివన్నీ మాయమైపోతాయి. ఇప్పుడు దీన్ని ఎలా ప్రిపేర్ చేయాలి ఇక్కడ నేను మీకు చూపిస్తాను. ఇక్కడ 3 యాలక్కాయలు తీసుకోవాలి. వీటిని మనము ఫోర్స్గా మొత్తం లోపల విత్తనాలు కూడా మెత్తగా అయ్యేంత వరకు దంచుకోవాలి. చూడండి ఇలా దంచుకున్న తర్వాత కొంచెం ఒక ఇంచు అల్లం ముక్క వేసుకోవాలి. అల్లం ముక్కను కూడా బాగా మెత్తగా దంచుకుందాం. ఇలా మెత్తగా దంచుకోవటం వల్ల టేస్ట్ బాగుంటుంది. స్టవ్ వెలిగించి ఒక పాత్ర పెట్టుకుందాము. ఇందులో నేను ఒక గ్లాస్ వాటర్ వేసుకుంటున్నాను. ఈ వాటర్లో మనము ముందుగా దంచి పెట్టుకున్న ఈ అల్లము, యాలక్కాయను వేసుకొని ఇలా ఒకసారి బాగా కలుపుకోవాలి. కొంచెం దాల్చిన చెక్క, 2 లవంగాలు వేసుకోవాలి. బాగా తెరలాలండి. వాటర్ బాగా మరిగితే మసాలా అంతా వాటర్లోకి వచ్చేస్తుంది. మధ్యలో ఒకసారి కలుపుతూ ఉండాలి. చూడండి ఇట్లా వాటర్ బాగా మరుగుతున్నప్పుడు ఇందులో ఒక 1.5 టేబుల్ స్పూన్ టీ పొడి వేసుకోవాలి. మీరు తీసుకున్న వాటర్ని బట్టి మీరు వేసుకోండి. మీరు ఇంకా ఎక్కువ కావాలంటే కూడా ఎక్కువ కూడా చేసుకోవచ్చు. నేనైతే ఇక్కడ నాకు సరిపోతుందండి ఈ గ్లాస్కి వాటర్. ఈ వాటర్కి ఈ టీ పొడి సరిపోతుంది. ఇలా మనం ఒకసారి బాగా కలపటం వల్ల ఏంటంటే ఈ డికాషన్లోకి కూడా మొత్తం ఈ మసాలా అంతా బాగా దిగిపోతుంది. అందుకని ఇలా ఒకసారి బాగా కలుపుకోవాలి. చూడండి ఇలా బాగా మరుగుతున్నప్పుడు ఇక్కడ నేను ఒక 1 గ్లాస్ పైన మిల్క్ తీసుకున్నాను. ఈ పాలను కూడా ఇందులో వేసుకుందాం. ఇప్పుడు తర్వాత ఒక 2 టేబుల్ స్పూన్ల షుగర్ యాడ్ చేసుకుందాం. కలుపుకుందాం. ఇప్పుడు మనం పాలు వేసుకున్నాం కదా, ఈ మసాలా మొత్తం పాలల్లో కూడా దిగేంత వరకు మనం ఇలా బాగా కలుపుకోవాలి. సిమ్లో పెట్టుకొని ఒక 2 మినిట్స్ ఉడికించుకోవాలండి. టీని సిమ్లో ఉడికించుకోవటం వల్ల మంచి టేస్ట్ వస్తుంది. చూడండి ఇలా మనము ఒక 2 మినిట్స్ సిమ్లో ఉడికించుకున్న తర్వాత ఇప్పుడు స్టవ్ ఆఫ్ చేసి దీన్ని ఫిల్టర్ చేసుకుందాం. ఇలా మనము టీని కాస్త పైనుంచి పోసుకోవాలి. ఇలా పోసుకోవటం వల్ల మనకు బాగా నురుగు వస్తుంది. ఇలా నురుగు రావటం వల్ల టీ చాలా టేస్ట్గా ఉంటుంది. చూసారు కదండి, సింపుల్గా ప్రిపేర్ చేసుకుని మసాలా టీ మీరు బాగా పనిచేసి అలసిపోయి ఉన్నప్పుడు కూడా ఒక్కసారి మీరు ఈ టీని తీసుకున్నట్లయితే మీరు తిరిగి బాగా రిలాక్స్ అవుతారు. అలాగే ఈ వర్షాకాలంలో ఈ టీని తప్పకుండా వారానికి ఒక్కసారైనా చేసుకొని తాగండి. మీకు రెసిస్టెన్స్ పవర్ అనేది చక్కగా ఉంటుంది. దగ్గు, జలుబు ఇలాంటివి రాకుండా మీరు హెల్తీగా ఉంటారు. ఈ టీ మీకు నచ్చినట్లయితే దీన్ని మీరు మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి. మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.